달이 떴다고 전화를 주시다니요. 이 밤 너무 신나고 근사해요. 내 마음에도 생전 처음 보는 환한 달이 떠오르고 산 아래 작은 마을이 그려집니다. 간절한 이 그리움들을 사무쳐 오는 이 연정들을 달빛에 실어 당신께 보냅니다. 세상에 강변에 달이 곱다고 전화를 다 주시다니요. 흐르는 물 어디쯤 눈부시게 부서지는 소리 문득 들려옵니다. 네, 첫 번째 곡 아이유의 봄 안녕 봄 하이 스프링 바이 듣고 돌아왔습니다. 안녕하세요. 한 주간 잘 지내셨나요? 내 인생의 명작 저는 김하존입니다. 오늘 오프닝으로 읽어드린 시 어떠셨나요? 김용택 시인의 달이 떴다고 전화를 주시다니요 라는 시였습니다. 시집 그대 거침없는 사랑이라는 시집에 실려있는 시였습니다. 제가 너무 좋아해서 이게 좀 아껴놨다가 몇 달에 한번 다시 또 꺼내보고 생각하는 그런 시예요. 여러분과 함께 나눌 수 있어서 너무 좋았습니다. 세상에 이렇게 우리 마음을 설레게 하고 행복하게 하고 꿈꾸게 하는 이렇게 좋은 시가 참 많습니다. 제목부터가 뭐랄까요, 너무 행복하고 설레이게 만들어줍니다. 우리 또 주말 방송에 또 시쿵이라는 또 시를 읽어주는 방송도 있고 참 이게 사회적으로나 뭐 좀 좋은 기능, 선 기능을 한다고 생각이 듭니다. 달이 떴다고 전화를 주시다니요. 네, 달이 뜰 때, 해가 뜰 때, 그리고 우리 마음에 씨가 고플 때, 감성이 목마를 때, 그럴 때면 항상 내 인생의 명작에서 여러분의 갈증과 목마름을 적셔 드리도록 하겠습니다. 오늘 여러분과 함께 할 주제는요, 정호승 씨 동화 작가예요. 어른들을 위한 동화를 쓰시는 분인데 모닥불이라는 책 여러분과 함께 하도록 하겠습니다. 아주 오래전 10몇 년, 거의 20년 다 됐나요? 제가 유학생으로 그 미국을 건너올 때 그 짐을 많이 못 가져오잖아요. 이제 뭐 그 여러 가지 넣을 게 많으니까. 예. 그때 제가 엄선해서 한국에서부터 가져온 책이기도 합니다. 자, 오늘은 그 타이틀인 모닥불이라는 단편과 그 다음에 종매라는 단편, 이 두 작품을 여러분에게 소개해 드리도록 하겠습니다. 작품 그대로 원본을 읽어 드리도록 하겠고요. 어떤 감상편이나 사족 없이 그대로 원문을 전달해 드리도록 하겠습니다. 자, 노래 듣고 돌아와서 바로 시작하도록 하겠습니다. 체러티 밴스가 부르는 Let Her Go 함께 듣고 돌아오겠습니다. 나는 뗏목으로 이 세상에 태어났습니다. 깊은 산에서 벌채한 나무를 운반하기 위해 강에 띄우는 그런 뗏목으로 태어난 것은 아니고 그저 강을 건너기 위해 몇 그루 소나무로 어설프게 엮어져 태어난 초라한 뗏목에 불과합니다. 사실 내가 사는 곳의 강심은 그리 깊지 않아 굳이 배를 띄울 필요가 없답니다. 강을 건너는 사람도 어쩌다 하루에 한두 명뿐이어서 강을 건너기에는 나같이 작고 볼품없는 뗏목이 가장 알맞습니다. 나는 사람이 서너 명만 타면 더 이상 탈 자리가 없을 정도로 몸이 작아 어떤 때는 내가 강물에 떠 있는 것조차 아주 신기하게 느껴질 때가 있습니다. 강의 하류에 있는 커다란 나룻배에 비하면 너무나 초라한 나 자신이지만 그래도 나는 늘 감사하는 마음입니다. 강가에 사는 갈대와 비오리들과 재미있게 이야기하다 보면 금방 하루가 지나가 버리고 맙니다. 강가의 어둠이 깃들이고 밤이 오면
별들 또한 은근히 말을 걸어와 긴긴 밤이 조금도 지루하지 않습니다. 이렇게 나의 생활은 늘 기쁨 가운데서 이루어지고 있었습니다. 누가 와서 나를 타고 강을 건너면 나에겐 그것보다 더 큰 기쁨이 없었습니다. 나는 보다 많은 사람들이 나를 타고 강을 건너기를 바랬습니다. 바람과 갈대와 장난을 치면서도 마음속으로는 늘 강을 건너갈 사람들을 기다렸습니다. 나는 비록 작고 보잘것없는 뗏목에 불과하지만 많은 사람들이 나를 타고 가 자신의 갈 길을 부지런히 가주기를 바랬습니다. 나는 엄마의 손을 잡고 외갓집에 가는 소년을 태운 적이 있습니다. 부모님 몰래 애인을 만나러 가는 젊은 여인도 태운 적이 있습니다. 어떤 때는 죽은 사람의 시체를 태워본 적도 있고 또 어떤 때는 잿가루가 된 한 젊은이의 유해를 태워 강물에 뿌린 적도 있습니다. 이렇게 여러 사람들을 태우다 보면 그만 그들과 정이 들고 맙니다. 그리고 그들 중에서도 유독 정이 들어 늘 태우고 싶어하는 이가 있게 됩니다. 내가 가장 태우고 싶어하는 이는 강 아랫마을에 사는 한 소녀입니다. 내가 가장 태우고 싶어하는 이는 강 아랫마을에 사는 한 소녀입니다. 소녀는 나를 만들어 강가에 메어둔 아저씨의 따님으로 이름은 연이라고 합니다. 강 건너 윗마을 학교로 소녀가 입학을 하게 되자 아저씨는 어느 날 소나무 몇 그루를 베어 나를 만들었습니다. 그러니까 나는 그 소녀를 태우기 위해 이 세상에 태어났다고 말할 수 있습니다. 나는 10여 년 동안 방학 때를 제외하고 아침 저녁으로 소녀를 태우고 강을 건넜습니다. 다른 사람들이 타면 그렇지 않은데 웬일인지 그 소녀만 타면 내 가슴은 늘 두근거렸습니다. 어디 몸이 아파 결석이라도 하는지 어쩌다가 소녀가 보이지 않는 날이면 나도 모르게 물결에 거칠게 출렁대는 나 자신을 발견할 수 있었습니다. 이제 곧 첫눈이 내릴 것 같습니다. 오늘은 소녀가 몹시 그리워집니다. 학교를 졸업하고 도시로 시집을 간 뒤에 새덕이 되어 어느 해인가 첫 아기를 안고 한 번 나타난 뒤로 소녀는 아직 한 번도 나타난 적이 없습니다. 소녀가 떠나간 뒤로 내 마음속에는 그리움이 생겼습니다. 그리움은 기다림을 낳았습니다. 기다림 때문에 나는 강물에 거칠게 출렁이는 일이 더 잦아졌습니다. 누구의 일생이든 그 속에 하나의 기다림이 숨어 있다는 것을 이제 나는 압니다. 나는 오늘 소녀가 몹시 보고 싶습니다. 오늘은 어쩐지 그녀가 나타날 것만 같아 가슴이 두근거립니다. 이제 첫 얼음이 얼면 나는 강가에 그대로 얼어버리고 맙니다. 얼어붙기 전에 그녀를 단 한 번이라도 더 태워주고 싶습니다. 훌쩍 자랐을 그녀의 아이를 태우고 고요히 떨리는 마음으로 강을 건너가고 싶습니다. 강 건너 친정집으로 가는 소녀의 뒷모습을 눈시울이 붉어지도록 오랫동안 지켜보고 싶습니다. 해마다 강물이 얼어붙기 직전에 나는 소녀를 간절히 기다렸습니다. 내가 소녀를 가장 간절히 기다리는 순간은 해마다 첫 얼음이 얼기 직전이었습니다. 강물이 얼면 그녀가 와도 태워줄 수가 없기 때문에 겨울이 오고 첫 얼음이 얼 때쯤이면 내 가슴은 늘 두근거렸습니다. 드디어 첫눈이 내립니다. 눈송이가 강물에 닿자마자 녹아버립니다. 나도 그녀를 만나면 저 눈송이처럼 녹아버릴 것만 같습니다.
눈이 좀처럼 그치지 않습니다. 갈대들이 추위에 떨며 한방눈을 맞고 있습니다. 멀리 눈발 사이로 한 사람이 걸어옵니다. 머리에 털모자를 쓰고 허름한 옷차림을 한 사내 하나가 휘적휘적 걸어와 나를 묶어둔 말뚝에 줄을 풉니다. 내가 기다리는 소녀가 아니라서 무척 실망스러웠지만 그녀를 대하는 마음으로 정성껏 사내를 건너 주었습니다. 그런데 참으로 이상한 일입니다. 강을 건넜으면 나를 그대로 강가에 두어야 하는데 사내가 강가 언덕 위로 나를 자꾸 끌어올렸습니다. 나는 더럽 겁이 났습니다. 뗏목을 타고 강을 건넜으면 뗏목을 강가에 두고 가야지 어깨에 짊어지고 가려고 하는 참으로 어리석은 사람이다 생각이 들어 호시탐탐 도망갈 기회를 노렸습니다. 기회는 빨리 찾아왔습니다. 사내가 이마에 땀을 훔치는 틈을 타 있는 김아준의 내 인생의 명작 2부 청취하고 계십니다. 오늘 내 인생의 명작 주제는요. 정호승 동화 작가의 어른들을 위한 동화 모닥불인데요. 1부에서 이 모닥불의 타이틀이기도 했던 모닥불 원문 소개해드렸고요. 이제 2부 순서에서는 종매라는 작품 소개해드리도록 하겠습니다. 자, 함께 들어보시죠. 소나무들이 오랫동안 평화롭게 살아오던 솔숲에 아파트 단지가 들어섰습니다. 아파트는 몇천 가구나 되는 대단지 아파트로 솔숲의 일부는 살아남고 일부는 잘려나갔습니다. 불행히도 나는 잘려나간 곳에 살고 있었습니다. 전기톱이 내 몸을 사정없이 자르던 날을 나는 평생 잊지 못합니다. 그날은 아침 안개가 엄마처럼 내 몸을 부드럽게 감싸고 있던 날이었습니다. 나는 안개의 얼굴을 묻고 먼 길을 떠나는 달팽이 한 마리를 바라보고 있었습니다. 달팽이는 숲속에서 나와 오솔길을 천천히 가고 있었고 그 뒤로 안개가 뒤따라가고 있습니다. 그런데 달팽이가 기어가던 그 길로 안개가 걷히고 아침 햇살이 눈부시게 빛나자 장정 몇 명이 솔숲으로 걸어 들어왔습니다.
어떤 사람은 손에 삽을 들고 있었고 또 어떤 사람은 손에 전기톱을 들고 있었습니다. 그들은 숲에 들어오자마자 곧 일을 하기 시작했습니다. 손에 삽을 든 사람은 나무들을 어디론가 옮겨 심으려고 조심스럽게 땅을 팠으며 손에 전기톱을 든 사람은 사정없이 나무들의 밑둥을 잘라버렸습니다. 웽 하는 톱소리가 나자마자 여기저기에서 내 사랑하는 벗들이 쓰러졌습니다. 나는 전기톱을 든 사내가 내 곁에 다가오지 않기를 간절히 바랬습니다. 그러나 그것은 나의 바람일 뿐 전기톱을 든 사내가 천천히 내게 달아와 내 밑둥을 잘라버린 것은 참으로 순식간의 일이었습니다. 나는 너무 아파 비명도 지르지 못했습니다. 혹시 다른 곳으로 옮겨지지는 않을까 하고 기대한 나 자신이 너무나 어리석게 느껴졌습니다. 나는 쓰러진 채 숨을 몰아쉬면서 그래도 정신을 차리고 찬찬히 주위를 살펴보았습니다. 여기저기 여러 벗들이 쓰러져 신음소리를 내고 있었습니다. 그들은 대부분 곧고 늠름하게 일직선으로 잘 자란 나무들이었습니다. 몸통이 휘어지고 구부러진 나무들은 어디로 옮겨 심는지 실뿌리까지 하나하나 조심스럽게 다루어지고 있었습니다. 나는 평소에 곱게 쭉 뻗은 내 몸매를 자랑한 일이 후회되었습니다. 나는 평소에 곧게 쭉 뻗은 내 몸매를 자랑한 일이 후회되었습니다. 구불구불 몸매가 굽은 못생긴 벗들을 놀리고 얕잡아 보았던 일 또한 후회되었습니다. 굽은 나무가 살아남을 줄 알았더라면 일부러 허리를 부러뜨려서라도 굽은 나무가 되었을 것을 이제 아무리 후회해 보아도 소용없는 일이었습니다. 나는 곧 서너 토막으로 잘린 통나무가 되어 어디론가 떠나갔습니다. 흙먼지를 뒤집어 쓰고 트럭에 실려 몇 날 며칠 걸려 도착한 곳은 어느 도시에 있는 제재소였습니다. 그곳은 나무들의 도살장이었습니다. 나무들의 몸을 얇게 혹은 굵게 갖가지 모양으로 나누고 쪼개는 곳이었습니다. 나무들은 모두 아무 소리도 하지 못하고 운명인 양 제재소 톱날 아래 자신의 몸을 누이고 있었습니다. 나는 제재소에 가자마자 마당 한 구석에 처박혀 몇 년을 보냈습니다. 다른 통나무들과 함께 10여 미터나 되는 높이로 높게 쌓여 있었습니다. 어쩌다가 내가 맨 위에 올려져 비가 오면 그대로 비를 맞고 눈이 오면 그대로 눈을 맞았습니다. 한여름에는 뜨거운 햇볕에 몸이 말라 비틀어지는 것 같았고 추운 겨울에는 온몸이 얼음덩어리처럼 꽁꽁 얼어붙었습니다. 그대로 참고 지내는 수밖에 다른 도리가 없었습니다. 간혹 밤하늘의 별들에게 이것이 어쩔 수 없는 나의 운명이라면 하루속히 제재소를 벗어나게 해달라고 부탁할 뿐이었습니다. 그런 어느 봄날이었습니다. 나와 함께 있던 통나무들이 하나 둘 다른 데로 떠나기 시작했습니다. 더러는 몸이 납작한 판자가 되기도 하고 더러는 토막토막 쪼개진 막대기가 되어 어디론가 멀리 떠나가 버리고 말았습니다. 그런데 도대체 무슨 일인지 나만 떠나지 못하고 제재소 바닥에 그대로 버려져 있었습니다. 그것은 이 녀석은 그대로 둬 하는 제재소 주인의 말 한마디 때문이었습니다.
나는 제재소 주인이 왜 내게 그런 말을 했는지 알 수가 없었습니다. 왜 나 혼자만 제재소 마당 한 구석에 버려져 있어야 하는지 알 수가 없었습니다. 그로부터 몇 년이 다시 지났습니다. 나는 속으로 무척 단단해졌습니다. 내가 무엇이 되기 위하여 고통의 세월을 보내야 하는지는 알 수가 없었으나 고통을 참고 견디기 위해서는 내 마음이 단단해지지 않으면 안 되었습니다. 그러던 어느 해 가을이었습니다. 사람들의 발길이 분주히 내 주위를 맴돌았습니다. 그래, 이게 좋겠군. 아주 좋겠어. 이렇게 사람들의 목소리가 들리더니 나는 곧 대패로 잘 다듬어진 뒤에 트럭이 실려 어디론가 떠나게 되었습니다. 내가 간 곳은 서울 종로에 있는 보신각이었습니다. 내가 간 곳은 서울 종로에 있는 보신각이었습니다. 보신각엔 조선시대부터 사용해오던 종이 균열이 심해 새로 만든 종을 덩그렇게 매달아 놓고 있었습니다. 내가 멍하니 종을 쳐다보고 있자 사람들이 다가와 내 몸에 쇠줄을 걸 수 있는 고리판을 단단히 씌우고 그 고리에 긴 쇠줄을 걸었습니다. 그리고 내 몸을 번쩍 들어올려 종각의 천장에 매달았습니다. 그때 나는 비로소 내가 무엇이 되었는지 잘 알 수가 있었습니다. 나는 종을 칠 때 사용되는 나무 봉인 종매가 된 것이었습니다. 나는 어린 아이인 양 가슴이 벅차올랐습니다. 내가 그토록 오랜 세월 동안 버려져 있다가 종매가 된 게 도무지 믿어지지가 않았습니다. 난 하루속히 종을 한번 쳐보고 싶어 견딜 수가 없었습니다. 드디어 12월 31일 제야의 밤이 되었습니다. 많은 사람들이 보신각 주위로 몰려들었습니다. 새해가 시작되는 0시가 되자 흰 장갑을 낀 서울시장이 처음으로 힘껏 종을 쳤습니다. 새해의 밤하늘에 아름다운 종소리가 울려 퍼졌습니다. 그러나 종소리는 아름다웠지만 나는 너무나도 고통스러웠습니다. 온몸이 으깨지는 것 같아 정신을 차릴 수가 없었습니다. 더군다나 마치 이 아픔이 채 가시기도 전에 연이어 종신의 내 몸을 더 힘껏 부딪혀야 했습니다. 33번 종을 칠 때마다 나는 거의 까무라칠 뻔했으나 아무도 내 아픔을 아는 이는 없었습니다. 그 후 새해가 다가오는 일이 나는 무척 두려웠습니다. 두려움 가운데서 새해를 맞고 내 몸이 으스러지도록 제야의 종소리를 울리는 일이 너무나도 큰 고통이었습니다. 내 몸은 온통 상처투성이가 되었습니다. 어디 한 군데 멍이 들지 않은 곳이 없었습니다. 나는 만신창이가 된 나 자신이 너무나 불쌍해 이제 더 이상 제야의 종소리를 울리고 싶지 않았습니다. 그래, 이제 더 이상 움직이지 않는 거야. 이대로 버려져 썩어버려도 좋아. 나는 그런 결심을 하고 바람이 불어도 더 이상 움직이지 않았습니다. 그러자 보신각 종이 슬픈 목소리로 저에게 말했습니다. 종매야, 네가 그런 결심을 하면 나는 어떻게 하니? 나는 못 들은 척 가만히 있었습니다. 종매야, 그러지 마. 네가 그러면 난 종소리를 낼 수가 없단다. 내 몸을 좀 봐. 내 몸도 온통 상처투성이야. 한 번씩 종을 올릴 때마다 나는 거의 초죽음이 된단다. 나도 이제 그러기는 싫어. 나는 정말 어쩔 수 없다는 단호한 표정으로 보신각 종에게 말했습니다.
종매야, 너만 아픈 게 아니야. 나도 아파. 왜 넌 너의 아픔만 생각하니? 너도 아프다고? 그래, 나도 아파. 너의 몸이 나에게 부딪힐 때마다 나도 온몸이 부서지는 고통을 느낀단다. 나는 보신각 종이 자기도 아프다는 말에 깜짝 놀랐습니다. 나는 종을 칠 때마다 나만 아픈 줄 알았지, 나 때문에 종이 아픈 줄은 미처 생각하지 못하고 있었습니다. 보신각 종의 말은 계속 이어졌습니다. 아파도 참는 거야. 우리가 참지 않으면 아름다운 종소리를 낼 수가 없잖아. 우린 서로 함께 아픔으로써 아름다운 종소리를 내는 거야. 어떻게 고통 없이 아름다워질 수가 있겠니? 나는 보신각 종의 말을 듣자 나의 아픔만 생각한 나 자신이 무척 부끄러웠습니다. 미안하다. 나의 아픔이 곧 너의 아픔이기도 했다니. 우리가 서로 한 몸인 줄 나는 미처 몰랐구나. 괜찮다. 실은 나도 너 때문에 내가 아프다고 생각한 적이 있었어. 서로 우리는 둘이 아닌 하나인 줄 모르고 나도 너를 원망한 때가 있었단다. 그런데 사람들은 그걸 모르고 다들 종이 되려고 해. 다들 종이 된다면 이 세상에 종소리는 존재할 수 없는데도 말이야. 맞아. 나 같은 종래가 있어야 너 같은 종이 존재할 수 있다는 걸 이제 알았단다. 이 세상에 종소리가 울려 퍼지기 위해선 종래가 있고 종이 있어야 된다는 걸. 나는 그제서야 나 자신이 참으로 소중하게 느껴졌습니다. 온몸에 멍이 들면서 종이나 치는 신세가 되었다고 원망했던 날들이 후회스러웠습니다. 내가 왜 전기톱에 온몸이 잘린 채 숲속을 떠나오게 되었는지, 왜 제재소 뒷마당에 처박혀 나 혼자 오랫동안 외로운 세월을 보내야만 했는지 그제서야 그 이유를 알 수 있었습니다. 바람이 불어왔습니다. 나는 나도 모르게 힘껏 종소리를 울렸습니다. 이제 그 어떤 고통도 참고 견딜 수가 있을 것 같았습니다. 네, 오늘 마지막 동화, 어른들을 위한 동화, 모닥불에 실린 제목 상처라는 단편 소개해 드리도록 하겠습니다. 원문 그대로 가감없이 읽어 드리도록 할게요. 내가 비행기를 타고 여행을 하게 될 줄은 정말 꿈에도 모를 일이었다. 내가 진열되어 있던 가게에 조그마한 동양인 여자가 들어왔을 때 나는 그녀에게 아무런 관심도 갖지 않았다. 그런데 그녀는 가게에 들어오자마자 선뜻 내가 있는 곳으로 찾아와 아무런 망설임도 없이 돈을 치르고 나를 사가는 것이었다. 나는 하고 많은 사람 중에 하필이면 왜 동양인 여자한테 내가 팔려가나 하고 속이 무척 상했다. 독일인들은 외국인들 중에 동양인과 터키인을 가장 싫어하는데 내가 그런 사람한테 팔려간다는 것은 내 팔자가 별로 좋지 않다는 것을 의미할 수도 있었다. 그렇지만 나는 어디로 팔려가든 내게 주어진 임무만 잘하면 된다 생각하고 마음을 편하게 먹었다. 나를 산 그녀는 바로 그 이튿날 나를 가방 속에 집어넣고 함부르크 비행장으로 나가 한국행 비행기를 탔다. 그녀는 한국에서 독일로 파송된 간호사로서 지금 몇 해 만에 고국의 부모 형제를 만나러 가는 중이었다. 한자로 과도에 불과한 내가 뜻밖의 그녀를 만나 비행기를 타고 여행할 수 있다는 것은 정말 감사한 일이 아닐 수 없었다. 한국은 마침 가을이었다. 거리에 낙엽이 지고 있었다. 나는 피곤한 탓으로 서울 개포동에 있는 한 아파트에 도착하자마자 깊은 잠에 빠져들었다. 그런데 잠결에 누가 나를 자꾸 건드리는 것 같아
눈을 떠보니 그녀가 나를 감싼 포장지를 풀고 있었다. 그녀 주위에는 그녀의 식구들이 호기심 어린 눈을 하고 빙 둘러앉아 있었다. 언니, 이건 쌍둥이표 칼이라고 세계에서 아주 유명한 칼이에요. 집에서 써보세요. 그녀가 몇 가지 선물 꾸러미를 꺼내놓은 뒤 나를 꺼내 그녀의 언니 앞에 내어놓았다. 그러자 그녀의 언니가 아무리 자매지간이라 할지라도 칼은 그냥 공짜로 받으면 그날부터 나는 누가 나를 사용하기만 하면 사용한 그 사람의 손에 꼭 상처를 내었다. 처음에는 사람들의 손에 피가 흐르는 모습을 보면 미안한 생각도 들었으나 갈수록 나 자신도 잘 알 수 없는 짜릿한 쾌감이 느껴져 더 이상 미안한 생각은 들지 않았다. 시간은 흘렀다. 김장을 담그는 어느 해 저렇게 싸우는 걸 보면 인간이란 참 보잘것없는 존재야. 나는 그런 생각을 하면서도 그들 중 누가 나를 싸움에 이용하게 되면 어떡하나 하고 걱정이 되었다. 그런데 그 걱정은 단순히 걱정만으로 그치지 않았다. 여자가 급히 싱크대 쪽으로 달려와 나를 덥석 집어든 것은 순식간의 일이었다. 여자가 급히 싱크대 쪽으로 달려와 나를 덥석 집어든 것은 순식간의 일이었다. 여자는 나를 집어들었다는 사실에 흥분돼 술 취해 비틀대는 남자의 옆구리를 찔렀다.
뒷전을 맴돌았다. 네, 여러분은 지금 매주 토요일 저녁 5시 30분부터 7시까지 방송되는 좋은 책과 좋은 음악이 있는 곳 김하준의 내 인생의 명작 청취하고 계십니다. 오늘 내 인생의 명작 주제는요, 정호승 씨의 모닥불이라는 어른들을 위한 동화였습니다. 오늘 1부에서는 모닥불이라는 책에 실린 타이틀 모닥불 제가 낭독해드렸고요. 또 2부 순서에서는 종매 그리고 상처 이렇게 두 편의 작품 읽어드렸습니다. 참 오래간만에 좋은 어른들을 위한 동화 저도 읽으면서 참 많은 생각이 들었던 그런 하루였습니다. 참, 저는 다음 주 토요일 5시 30분에 다시 좋은 책과 좋은 음악으로 돌아오겠고요. 오늘 그 마지막 곡으로는요, 벨벳 문의 오철즈 들으시면서 저는 물러나도록 하겠습니다. 지금까지 저는 내 인생의 명작 김하준이었습니다. 감사합니다.